তাই না? একটা সময় তোরে বেস্ট ফ্রেন্ড ভাবিতাম, তোর সাথে হাত ধরে স্কুলে যাইতাম, তোর হাসি মুখের ছবি দেখতে সবই করিতাম, তুই কানলে পরে আমি অনেক কষ্ট পাইতাম। একটা সময় তোরে বেস্ট ফ্রেন্ড ভাবিতাম, তোর সাথে হাত ধরে স্কুলে যাইতাম, তোর হাসি মুখের ছবি দেখতে সবই করিতাম, তুই কানলে পরে আমি অনেক কষ্ট পাইতাম। ওরে মনের মাঝে যতন কইরা দিলাম তোরে ঠাই, এখন তুই ছাড়া আমার যে আর অন্য কেহ নাই। ওরে আদর করে মনের মধ্যে পুষলাম তোরে, তুই যা রে যা, চলে যা রে অনেক দূরেতে। ও ফ্রেন্ড, ও ফ্রেন্ড রে, তুই অপরাধী রে। আমার যতন করা ফ্রেন্ডশিপ তুই দে ফিরায়া দে। আমার ফ্রেন্ডশিপের সাথে খেলার অধিকার দিল কে? ফ্রেন্ড তুই বড় অপরাধী, তোর ক্ষমা নাই রে। হাত ধরে তোর সাথে স্কুলে যাইতাম, আমি টিফিনে সব টাকা জমাই গিফট কিনিতাম। হায়রে রাইতের পর রাত জাগিয়া আমি এসএমএস করতাম, আমার সেই এসএমএস এর মধ্যে তোরে খুঁজিয়া লইতাম। এখন তোরে ছাড়া সময়গুলা কাটাই কেমনে? এত ফ্রেন্ডশিপের পরেও আমার কম কি ছিল রে? এখন সব ফ্রেন্ডরা এসএমএস এ আমারে কয়, তুই দেইখা ল রে সেলফিশ ফ্রেন্ড কাহারে কয়। ও ফ্রেন্ড, ও ফ্রেন্ড রে, তুই অপরাধী রে। আমার যতন করা ফ্রেন্ডশিপ তুই দে ফিরায়া দে। আমার ফ্রেন্ডশিপের সাথে খেলার অধিকার দিল কে? ফ্রেন্ড তুই বড় অপরাধী, তোর ক্ষমা নাই রে। তোর ছবির পাশে সবুজ বাতি আর তো জ্বলে না, এখন রাত্রি জুইড়া কেউ তো আর মেসেজ লিখে না। কারো মিষ্টি একটা মেসেজের আশায় ঘুম আর ভাঙে না, কেউ আর পড়ার সময় আমায় আর ডিস্টার্ব করে না। এখন তারার মতো জ্বলে নেভে কষ্টগুলা রে, আমি তোর স্মৃতি সাথে লইয়া ভালো আছি রে। এখন সব ফ্রেন্ডরা এসএমএস এ আমারে কয়, তুই দেইখা ল রে সেলফিশ ফ্রেন্ড কাহারে কয়। ও ফ্রেন্ড, ও ফ্রেন্ড রে, তুই অপরাধী রে। আমার পুরনো সেই স্মৃতিগুলা দে ফিরায়া দে। আমায় এসএমএস এ মিথ্যা লিখার অধিকার দিল কে? ফ্রেন্ড তুই বড় মিথ্যাবাদী, তোর ক্ষমা নাই রে। এই গানটা কে লিখেছে? এই গানের মধ্যে অনেক পরিবর্তন দেখতে পেলাম আমরা। এটা আমি আসলে বানাইছিলাম। অপরাধীকে একটু ফলো করে। জি। দারুণ হয়েছে। আমরা আশা করছি গানে ভিউ বেশি বেশি হবে। যারা দেখবেন তারা লাইক কমেন্ট করবেন। অ্যাকচুয়ালি আমি অসুস্থ তো, গলা ব্যথা, তারপরে গাইলাম। যদি আপনাদের ভালো লাগে তাহলে like comment share করবেন।